మొత్తం మీ హెయిర్ లుక్ ఫేస్ లుక్ మొత్తం చేంజ్ చేసేద్దాం. హలో పీకే బ్రో, ఆయన ఎట్లయింది ఫెస్టివల్ మొత్తం? సూపర్ జరిగిందన్న. కరీంనగర్ పీపుల్ కూడా ఫుల్ సపోర్ట్ చేసారు మనకి. మొత్తం మీ హెయిర్ లుక్ ఫేస్ లుక్ మొత్తం చేంజ్ చేసేద్దాం. మొత్తం కంప్లీట్ చేంజ్ అయిపోవాలి. అట్లనే నెక్స్ట్ మంత్ బర్త్డే ఉంది, మంచి ఫ్రెష్ లుక్ కనిపించాలి. ఓకే బ్రో, 100% చేద్దాం. స్టార్ట్ చేద్దాం. Alale, alale, spanuto tagile, pokare,